বাজারো থাকি যে বড় বড় মাছ আইছে, মাছ কিতা লইতাম? বড় মাছ তো খাইতে পারি না, গোসা লাগি যায়। ইতা তাজা নি মাছ না কিতা? মাছ এগুনতে দেখিয়ার লড্ডা, মাছ এগুন ফসাইন না কিতা দেখি চাই। সবটিন তো ঠিক আছে দেখিয়ার। কইরাম বা ভাইসাব, ই মাছর দাম কত বা? 1000 টেকা বা। 1000 টেকা? 1000 টেকা অইলে রে বা দাম বেশি অই যায়। 20 টেকার উকইন নিলে সারা ঘরে খাইতে পারবা। আর জানে টানের মাছ খাইতাম। ও বা, এক কাম করো রে বা, তুমিও বেচতায় আর আমিও নিতাম। মাছ ওগুর দাম 300 রাখিলাও। ও বা, মাছ এগু 300 টেকা দি বেচলে 1000 টেকা দাম কইলাম অনে নি। যাও, আরো 10 টেকা বাড়াইয়া দিলাম, দিলাও মাছটা। এমনে বইয়া দাম করিও না রে বা, বও অনু। দেখিও মাছ কত টেকা বেশি। ও, বুঝছি, আমি ভুল করিলিছি। বাড়ি থাকি যদি লুঙ্গি ফিন্দি আইতাম, তে 300 দিল নে মাছটা। আচ্ছা। মাছও দেখি ইলিশার গন্ধ করে, খুব মজার মাছ অইবো মনে কয়। মাছও দেখি আরো ডিম আছে, যদি 300 টেকা দিলেই তো, তে ডিম দিয়া আরো তরকারি অইলো নে। ও বা, মাছ এগু কত বা? 1000 টেকা। আচ্ছা, দিলাও, বেগো ভরি দিলাও। আচ্ছা, দিরাম। ই কিতা কইবা বেটায়? 1000 টেকা কইতেউ দেখি বেগো ভরি দিলায়। ও বেটা, তুই নিস না রে বা। ও বেটা, তুই আমার মুখে দিস রে বা। ওই। আমারে মাছ দিছত না তে কিতা অইছে? আমি বেটার লগে বাড়ি যাইমু। যতখান যায় বেটা। যাও, আইজকে দেখি তুমি মাছ এগু কিলা খাও। আমার লগে লগে দরকার লাগে, আমি বাড়ি পর্যন্ত যাইমু। ই কিতা বা, বেটা এগু দেখলাম মাছর কান্দাত বনো। এলা দেখি আমার লগ ধরি দিল। মাতাইছেন কিতা অইছে? ও বা, তুমার কিতা অইছে? মাছ এগু লওয়া বাদ থাকি দেখি তুমি আমার করে করে খালি চক্কর দেও। কিতা সমস্যা তুমার? না তো ভাইসাব, আমার তো কুনু সমস্যা নাই। আমার মুখর কান্দাত থাকি মাছ লইয়া আইছত, আবার কইরা আমার সমস্যা কিতা? আইজ দেখি তুই মাছ কিলা খাস। ও বা, তুমার মতে গতি কুনতা বুঝলাম না। আর কিতা সমস্যা নি তুমার? আমারে দেখি কও না। আস্তা বাজার চক্কর দিলায় আমার কর অইয়া। এলা দেখি আইতে আইতে আমার বাড়ির তলে আইলায়। আচ্ছা। কিতা সমস্যা তুমার? আমার আবার কিওর সমস্যা বা? আমার তো কুনু সমস্যা নাই। ও মাছ ওগু দাম করছি আমি বেটার লগে। বেটায় আমারে মাছ না দিয়া দিলাইছে মাছ তুমারে। আমি ও মাছ ওগু অত শখ করি দাম জিকাইছি, এখন তুমি যাইরায় গি মাছ লইয়া বাড়িত, ও তুমার লগে আমি বাড়িত যাইমু, গিয়া অন থাকি এক টুমা খাইয়া বাদে আমি ঘুরি যাইমু। ও বা, মাছ তো অনো বেটার গেছে আরো চাইর পাঁচটা আছিল, অন থাকি তো দাম দর করি একটা নিতে পারলায় নে। আমার মাছ ইগুন পছন্দ লাগছে না, আমার মাছ পছন্দ লাগছে ও লাল ওগু, ও ওগু আমি দাম করছি। ও বা, মাছ ইগু আমি 4-5 দিন বাদে খাইমু। তুমি যদি 4-5 দিন বাদে ও মাছ ইগু খাও, আমি 4-5 দিন তুমার বাড়িত থাকমু, এর বাদে অন থাকি এক টুমা মাছ খাইয়া আমি বাদে ঘুরি আইমু। ও বা, ধরো, মাছ ওগু নিয়া তুমি বাড়িত নিয়া খাইলিও। আমার বউ ইগু যে গরম, তুমারে লইয়া যদি বাড়িত যাই, বাদে আমারেও জাগা দিত নায় ঘরো। যাওগি রে বা, আমার আর মাছ খাওয়া লাগতো নায়, নিরামিষেও খাইলিমু। ই কিতা বা, বেটারে যেলা মনো করছি ইলা না, বেটা তো দেখি খুব আত্তাল্লা মানুষ, মাছটা দিয়া গেছে গি আমারে। যাই হোক, আমি বাড়িত নিয়া খাইমু। ও মাছর দাম 300 টেকা কইছি। আচ্ছা। মাছটা আমারে দিছে না। আখতা ধরি তাইন কই থাকি আইছইন, কুনান থাকি টেকাগুন রুজি করছইন, মনো কয় হউর বাড়ি থাকি টেকাগুন আনছে। বেটা কইছে 1000 টেকা দাম, তাইনও কইরা তে ভরি দেও, 1000 টেকা তাইন লইলিছইন। নিজে যদি টেকা রুজি করিয়া মাছ লইতা, তে বুঝলা অনে। গুসা করছে, বালা অইছে। যদি লগে আরো কিছু বাজার থাকতো, তে হগুনও দিয়া গেল গি অনে। ইলা যদি সব মানষর গুসা থাকতো, তাইলে মনো কর যে বাজার করলো না, তার করে করে আটলে আমার বাজারগুন দিয়া গেল গি অনে। যাইগি বাড়িত, লেট অই যার, মাছ পচি যিবো সে।